ఇప్పుడు మేము కుకట్పల్లికి వచ్చింది. ఇక్కడ సీవింగ్ మెషిన్ సేల్ వచ్చింది. అందుకే మీ అన్నకి మేము ఇంటర్వ్యూ తీసుకుంది. ఇప్పుడు ఇక్కడ సీవింగ్ మెషిన్ ఆఫర్లో ఉంది, రంజాన్ ఆఫర్లో. చాలా మంచి గిఫ్ట్స్ ఉంది, చాలా ప్రైజెస్ తక్కువ ప్రైజెస్ ఉంది, అన్నీ మంచి. హలో గాయ్స్, మన దగ్గర ఇప్పుడు వచ్చేసి రంజాన్ స్పెషల్ ఆఫర్ ఉన్నది. ఇది వచ్చేసి స్టిచ్ క్వీన్ మోడల్. ఇది మాన్యువల్ కమ్ ఎలక్ట్రిక్. ఇది వచ్చేసి మీకు మాన్యువల్ కూడా వాడుకోవచ్చు, ఇంకా ఎలక్ట్రిక్ కూడా వాడుకోవచ్చు. దీంతో పాటు మీకు గిఫ్ట్స్ అనేవి ఫ్రీ ఉన్నాయి. సీజర్ ఉన్నది, మార్కర్ ఉన్నది, సిమ్ రిప్పర్ ఉన్నది. ఇది చూడండి మీరు. ఇంకా కిట్ కూడా ఫ్రీ ఉన్నది. ఉషా కిట్ ఆయిల్ ఉన్నది ఫ్రీగా. ఇవన్నీ వచ్చేసి మీకు ఇప్పుడు ఫ్రీ ఆఫ్ కాస్ట్. ఇది వచ్చేసి ఓన్లీ 12,500లో వచ్చేస్తుంది మీకు. ఇంకా మీరు మాన్యువల్ ఇది స్టాండ్తో కావాలంటే మీకు 15,000లో వచ్చేస్తుంది. మన దగ్గర ఇప్పుడు ఫుల్ ఆఫ్ స్టాక్ వచ్చింది. రండి, ఈ ఆఫర్ వచ్చేసి మీకు రంజాన్ వరకు ఉంటుంది. రండి, యూజ్ చేసుకోండి. ఈ ఆఫర్ వచ్చేసి మీకు ఇది వచ్చేసి మీకు ఏఆర్ స్వింగ్ మెషిన్ ఎంటర్ప్రైజెస్, కుకట్పల్లి నియర్ బీజేపీ ఆఫీస్. థ్యాంక్ యూ వెరీ మచ్. రండి, ఆఫర్ యూజ్ చేసుకోండి.